హాయ్ గాయ్స్, వెల్కమ్ బ్యాక్ టు స్వాత్ర కిచెన్. ఇవాళ మన రెసిపీ ఎగ్ బాల్స్. కొంచెం డిఫరెంట్గా, టేస్టీగా, క్విక్ అండ్ ఈజీగా అయిపోయే ఎగ్ బాల్స్ని ఇంట్లోనే చేసి పెట్టేసుకోవచ్చు. ఏ అకేషన్ ఉన్నా, బర్త్డే పార్టీస్ ఉన్నా, కిటీ పార్టీస్ ఉన్నా సింపుల్గా చేసేసుకునే ఈ ఎగ్ బాల్స్ భలే టేస్టీగా చాలా బాగుంటాయి. ఒకసారి తింటే మళ్ళీ మళ్ళీ అడుగుతారు. సో ముందుగా అయితే ఎగ్ బాల్స్ని ఎలా చేసుకోవాలో చూద్దాము. 3 ఉడికించిన ఎగ్స్ని తీసుకోవాలి. అలాగే ఉడికించిన ఆలుని కూడా ఒకదాన్ని తీసుకోవాలి. ఈ 3 ఎగ్స్ని ఇప్పుడు గ్రేటర్తో గ్రేట్ చేసేసుకోవాలి. ఎగ్స్ని గ్రేట్ చేసిన తర్వాత ఆలూని కూడా గ్రేట్ చేసేసుకోవాలి. గ్రేట్ చేసుకున్న తర్వాత ఇప్పుడు ఒక ఆనియన్ని సన్నగా కట్ చేసింది వేసుకోండి. అలాగే 2 పచ్చిమిర్చిని సన్నగా కట్ చేసింది వేసుకోవాలి. 1 ఇంచు అల్లం ముక్కను కూడా సన్నగా గ్రేట్ చేసింది వేసుకోవాలి. గుప్పెడు కొత్తిమీరని కూడా సన్నగా కట్ చేసింది వేసుకోండి. ఇందులోకి 1/2 టేబుల్ స్పూన్ చాట్ మసాలా, 1 టేబుల్ స్పూన్ ధనియా పౌడర్, 1 టేబుల్ స్పూన్ రెడ్ చిల్లీ ఫ్లేక్స్, టేస్ట్కి సరిపడినంత సాల్ట్, 1/2 టేబుల్ స్పూను బ్లాక్ పెప్పర్ పౌడర్ని వేసుకోండి. ఇందులోకి 1 టేబుల్ స్పూన్ బేసన్ శనగపిండి వేసుకొని చక్కగా మిక్స్ చేసేసుకోండి. ఇందులోకి 1.5 కప్పు బ్రెడ్ క్రమ్స్ను కూడా వేసుకోవాలి. ఇంట్లో ఉండే బ్రెడ్తోనే చేసిన బ్రెడ్ క్రమ్స్ ఇవి. సో ఇంట్లో ఉండే బ్రెడ్స్తోనే మిక్సీలో వేసి తిప్పేస్తే బ్రెడ్ క్రమ్స్ అనేవి వస్తాయి. సో 1.5 కప్పు వరకు వేసుకొని చక్కగా మిక్స్ చేసిన తర్వాత ఇప్పుడు ఏ సైజ్ బాల్స్ కావాలో ఆ సైజ్ బాల్స్ని ప్రిపేర్ చేసుకోవాలి. నేనైతే పెద్ద నిమ్మకాయ సైజ్ అంతా బాల్స్ని ప్రిపేర్ చేసుకుంటున్నాను. చేసి ఒక ప్లేట్లో పెట్టుకోండి. ఇప్పుడు ఇంకో బాల్ని కూడా చూపిస్తాను. సో ఇలా మనకి నచ్చిన సైజుని బాల్స్ లాగా చేసుకొని ఒక ప్లేట్లో పెట్టేసుకోండి. బాల్స్ అన్నిటిని ప్రిపేర్ చేసి ఒక ప్లేట్లో పెట్టి పక్కన పెట్టుకోండి. ఇప్పుడు ఒక బౌల్ తీసుకొని అందులోకి 2 టేబుల్ స్పూన్ కార్న్ స్టార్చ్, అలాగే కొంచెం వాటర్ పోసి బ్యాటర్ లాగా ప్రిపేర్ చేసుకోండి. మరీ లూజ్గా కాకుండా మరీ చిక్కగా కాకుండా ఇలా నేను చూపించేలాగా ప్రిపేర్ చేసి పక్కన పెట్టుకోండి. ఇప్పుడు బ్రెడ్ క్రమ్స్ని తీసుకోండి. ఇప్పుడు బాల్స్ని ఎలా కోట్ చేసుకోవాలో చూపిస్తాను. ఒక బాల్ని తీసుకొని కార్న్ స్టార్చ్లో వేసి డిప్ చేసిన తర్వాత బ్రెడ్ క్రమ్స్లో వేసి కోట్ చేసేసుకోండి. కోట్ చేసుకున్న తర్వాత ఈ బాల్ని ఇప్పుడు ఒక ప్లేట్లోకి పెట్టేసుకోండి. ఇలాగే ఇంకొక బౌల్ని కూడా చూపిస్తాను. ఇంకో బౌల్ని కూడా కార్న్ స్టార్చ్లో వేసి డిప్ చేసేసుకున్న తర్వాత బ్రెడ్ క్రమ్స్లో వేసి కోట్ చేసుకోవాలి. ఇలాగే అన్ని బాల్స్ని కోట్ చేసేసుకొని ముందుగానే ఒక ప్లేట్లోకి పెట్టేసుకోవాలి. ఇప్పుడు గ్యాస్ మీద ఒక ప్యాన్ పెట్టుకోండి. అందులోకి డీప్ ఫ్రైకి సరిపడినంత ఆయిల్ వేసుకోండి. ఆయిల్ హీట్ అయిన తర్వాత గ్యాస్ని సిమ్లో పెట్టుకొని బాల్స్ని ఒక్కొక్క బాల్ని ఆయిల్లోకి వదిలేసేయండి. ఆయిల్లో ఎన్ని సరిపోతాయో అన్ని బాల్స్ని వేసేసుకోండి. వేసి 10 నిమిషాల పాటు వదిలేసేయాలి. 10 నిమిషాల తర్వాత వీటిని అటు ఇటు తిప్పుకుంటూ ఫ్రై చేసుకోవాలి. ఇవి లోపల నుంచి ఉడికి మంచి కలర్ వచ్చేదాకా అటు ఇటు కలుపుతూ ఫ్రై చేసుకోండి. గ్యాస్ని సిమ్లోనే పెట్టుకోవాలి. మంచి గోల్డెన్ కలర్ వచ్చి లోపల నుంచి ఉడికిపోయిన తర్వాత ఈ బాల్స్ని ఇప్పుడు ఒక సర్వింగ్ ప్లేట్లోకి తీసేసుకోండి. ఇలా చక్కగా ఫ్రై అయిపోయిన తర్వాత ఇప్పుడు ఒక సర్వింగ్ ప్లేట్లోకి తీసేసుకోండి. తీసుకొని ఇప్పుడు ఒక సర్వింగ్ ప్లేట్ తీసుకొని అందులో పెట్టి పిల్లలకి టమాటా కెచప్ అలాగే తందూరి మైనస్తో సర్వ్ చేసుకోండి. టేస్ట్ అయితే సూపర్గా ఉంటుంది. పిల్లలు తిన్నా కానీ మళ్ళీ మళ్ళీ అడుగుతారు. అంత బాగుంటాయి. క్విక్ అండ్ ఈజీ సూపర్ టేస్టీ డెలీషియస్ స్నాక్ని తప్పకుండా ఈవినింగ్ టైం ప్రిపేర్ చేసుకోండి. టేస్ట్ అయితే సూపర్గా ఉంటుంది. సో ఎగ్ బాల్స్ని తప్పకుండా ప్రిపేర్ చేసి మీకు ఎలా వచ్చిందో కామెంట్ చేయండి. వీడియో నచ్చితే లైక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.